Chinti. Ampra. Khmui sri. Mani khmui aitirna. Khnyom, ap min tana te. Kuran te chanh te krai te nghe van. Khmui te mơ tiếng san men te. Kê lấy dù mày ai. Có đặt ai te. Khmui hát nơi ai. Chúng đang đặt không biết mà rắm sơn lỏ. Chính tật đã lên khăn kia bàn chả rắm tình tử. Ai thua rắm phương sáng. Ở con ông đã giao chất tục đấy. Nên mình tiên. Bà mặt ngay nì. Ở khăn chính xa nè y hù. Ta bộ kê tên nạ bắt hai. Ờ. Chúng mình lại băng lên khu mùi tì. Kế tương pi nè. Chính tật hào lì hù. Tự là lóc một vị. Mấy bệnh chân cầm hướng anh khăn mấy. Lúc cho bắt vợ anh. Chân tay. Chân cho anh bàn là ổ tí. Bà cho một chân cầm hướng của bàn. Bần tay. Nên tới bật phía sân tay. Bà sẽ chụp mình kìa mưa khớ. Đọc bên nút kìa mình xong xay thầy dưỡng. Mình là bài con ấy thầy hơi. Ta lúc chân nhận mấy. Nên tha tầm mưa chân cho nhận mấy. Chân mình cho nhận mấy tí. Chân cầm tay mình chơi mưa ở xó xì y. Đôi chân ấy chân bừng niên ở chuỗi bọ bái cùng pin ở chân. Tay bần năng ai. Ả rộng khi chăm mình lọt đi, ta rõ nẹ đợt tay tay. Hơi, đôi chữ kia này dễ mên. Lươi kia này dễ, nẹ sẽ đạp sợ tực phân này. Lúc, bật bật tay. Bạn ơi, chăm đang hay tha xảy ra bê tư mẹ rộng lọt, cứ bình chênh cầm hứng bà đề bật đà, cho chất bọc bà ai văn bà đề bật đà. Đôi chữ lì hù anh chăm. Bần tay niên đăng tế, tiếng sán, sợ lãnh chân kê cứ xảy ra phép tuần phần chất tù liê, sân hạt sân à, niên tha tầm mớ. Ta khi xong dây nín, trái rưu mình trái. Lúc. Khi xong dây chẳng mình bên trong ở nín canh thật khăn khăn tế. Cứ đầm ấy chùi nín. Nín khăn khăn chẳng áp dạy sấy. Ai lời ní. À với đi nín cô thớ. Cứ trái tờ rốt mình chụp bái đọc xa dàng mạch. Ôi tiền sàn. Plap đô cùng được bình. Nín dù tế. Trái ấy. Trái tờ phương chẳng ạ. Tăng chất là ngọt. Tớp ách nó khơi rộm chú bái đọc sài bàn. Tôi vẫn chỉ tốt tại mùi. Khi mình mình khơi niên sạp hà. Mình rộm chú niên một tế. Nếu không rộm hết. Khi mình rộm chú bái chú niên. Bần tay. Nếu có trái tự chú ý khi mình đã. Anh á. Này tế. Nhiếng tự bọn mình phần này. Này. Giang mạch đứng. Chơi anh sợ đâm. Chơi anh sợ đâm. Chọn lên cho mùi dương ấy. Bà chặt sắp này. À. À lời nít chồng vừa lái. Thả hết ấy bàn trên nhiếng. Miếng chùm nà nít tả hơi. Nơi tà rộp ở đây mình bàn tiết. Cứ mọc bí trẻ rắc chèo cháu. Miếng này nà khi sẽ lãnh say chắn. Rưu mối còn nhiếng khuôi ở đây nhiếng. Phây lặng rốt bạc hai mình tiết. Bọn co rưu ăn mua là hết. Còn anh ta khơi cứ sắp ta hai. Mình chạy bà mang cầm lắng. Mình chạy cài khuôn. Trong tâm sẽ lành lý hù ấy. Xong đại tí. Tiểu chứ. Lỡ. Nhóm trông được nên dù ấy. Thằng ấy ní bật cho mình bật đạo nên chạy mà đón. Nhóm mà chết cổ xìa thế. Cơ cơ bạch. Mình nấu tình mô. Hai nữ cơ bạch. Tô cơ ta từng buôn. À. Mấy bánh trên điện đất. Lúc tiết được mấy. Ah!
ตียี้คือยังก่อนจะจองจำปีนี้ละอ๋องจองจำไม่จับตั้งเลยจับตั้งจำเป็นนายยืนสบายจังยังมาต้องเล่นด้วยช่วยพ่อเกมพลัดจองสมบัติยังไงจองสมบัติมาดูเตี้ยขยมชมเล่นที่ได้เฮ้ยก็บอกบองกาตามสลายยังเจ้าไรอะไรนี้ขยมนั่งเบลตะล้อมตะเตะวิ่งพลิ้มตะตัวกาไปบาดเจ็บใส่นึงสลายปีแน่นู้เอาแต่สบายเช็ดเหมือนทำเป็นนาคือเป็นนาทีคือเล่นขยมด้วยชื่อเตะหลังจังไม่นี่มีแต่หันขยมเตะจีบแบบใบก้องขยมใจอ๋อเฮ้ยการสำคัญคือขยมยุทธาในขนมเป็นนี้ขยมมีอารมณ์ด้วยชื่อมันใส่สลายยังเตะที่เมื่อเต้ขยมตลอดตัดแต่ขยมไปไหนปัดแม่นี่บ้านจังละอ่อนนึงขยมเด็กขมิ้งเจ็ดคลังโจ้เจ็ดเก่งกันขยมนี่ยี่รู้ขยมชมเลยได้บ้านสันเจนจังแม่นึงตระทายคนพังนึงเฮ้ยใครไอ้บ้านเจนนี่เหมือนคนขยมตัวยานากันนั่งกอดขยมจะโกนทอระวันอีกได้ขยมใครแต่ขยมขอดลงไงไกลลูกสไลกระังบ้านสันเจนสไลปีแนนุปัดขยมปาเกียมาบุกหลังนะมันจองเกตดังไงบัสันจะเอาพวกเกตถึงปีเนี่ยหนูดังเกตจะมาจะมันเอาลงแต่ได้ครั้งสำหรับป้าประมาณเหมือนมาที่อะไรนี่ยิ้มลงแต่เอาพวกเกตมั้งเอ๊ะเอ๊ะอ๋อเมื่อยาบ่งวัดเมนตียลฮันตัวโตจะบุกเกตมันชนิดก็รถยารุคลุนอ๋อนี่จองนี่จีอย่างไม่ก็จีเต้นี่ยืมทําไมก็ខ្ញុំមិនចង់ឃើញមុខនាងទៀតទេអេចង់ទៅក៏បានតែគិតលុយសិនណាឡោនាងនិយាយទៅប្រហែលទាំងអស់399ដំឡើងហើយនឹង7ជីថាម៉េចនាងមានចេតនាចង់លេងជាមួយខ្ញុំមែនទេចុះយ៉ាងម៉េចມັນខុសទេយើងមិនលើកឡើងឲ្យឯងតើយ៉ាងម៉េចประมาณไงนี่ปูนิ้งจัดตุกช่องโดยจิตติมงโอตะเล็กโอตะกันนั่งเล่นเหมือนใจที่มันที่คือยังปราปูนิ้งพูดเชื่อมนุกกับมันหัวหันไหมหัวหันได้คือตัวเองปูดกติ้งได้ยังไหมนิ้งเอ้ยจริงดิไม่ปั้นจิตปูไอ้ลีหัวฉับใจน้าวมาเมินเนี่ยนั่นนี่จริงดิไอ้หัวจริงดิเนบบ๊อบมีเรย์กำลังนั่งขนมเตียมีเรย์กำลังมันติ้งเนบบ๊อบบอกเราไปเอาขยันอะไรเด็กโคซาเซียตะกี้ดอกหดฮะบอกเราหนุ่มปุ๊บตะกี้จับตะคงน้องกบอะไรไม่แต่เนี่ยบ้องเต็มจะอาจุยปวดกวาดบ้างเนี่ยบ้องขยันดังทับบ้องประตูบอกเราขยันฮะประตูบ้องมันไอประตูแต่ปกตินะเม้นให้บ้องเยอะจะกลางศพเล็งนิดกลับไปมุนก็เลยมันชดได้เอาตีมันจะเปลี่ยนหนึ่งอันខ្ញុំយល់ថាបងប្រុសខ្ញុំតែបងជិញទិញទៀតជាក្រុមសពលឹងមកបងវោដូច្នេះខ្ញុំក៏លើកយកមកវិញតែស្ងាត់ស្ងាត់ហើយបានជិះកិនចឹងពីព្រមមួយរយៈនេះបងប្រុសគាត់ថាបងច្រឡាក់ខ្លាំងណាស់មិនដឹងកាលពីមុនទេខ្ញុំយល់ថាប្រហែលជាមកពីរបស់នេះដូច្នេះទៅធ្វើឲ្យព្រះអង្គខ្ញាំងខ្ញុំក៏ចង់ឆ្លងកាត់ទីក្រុមសពលឹងនេះសឹកឲ្យដឹងពីអំប្រុសតែគេសម្លាប់ដែរឬក៏និយាយតែមួយម៉ាន់ធ្វើឲ្យមនុស្សក្នុងសពបានភ្ញាក់មែនអ្នកបងតើអ្នកឃើញរឿងអីឲ្យតែឯងរកក្តៅអូខុនធីមឃើញហើយត្រឡប់ទៅពេលវេលានោះវិញនោះច្បាស់ជារកខាញ់គិតតកសម្លាប់ពួកខ្ញុំហើយយើងជាអបរាជទាំងពីរនៅលើក្តោបទីបំផុតខ្ញុំរត់អ្នកទាំងពីរឃើញហើយសំណងហើយលើកនេះមិនមែនជារូបចម្លាស់
ตาปวดลงจอดเรียบจำกบุญเตียนเป็นตีมันบาดเจ็บจอดหายบาดเจ็บในตึงปีในกระดาษคอนเทนบางฮันครุ่นเป็นนิ้งมันเมนสับตาบางฮันครุ่นตีคือนิ้งปลายยุทธเสริญฮับปวดยังไงจังมั้งปกจะมันบานฮับปวดลงตีจึงกล้องสูบปืนการปิดจึงกล้องสูบปืนในกระดาษคอนเทนคือเชื่อบอสตมุ่ยตีจึงกล้องจับเลยกระดาษจียุทธเสริญตั้งเป็นดาวมาจ้องบ้าลุ่มฮอปไปไปเลยแต่ตีเยอะจึงกล้องสูบปืนรอขึ้นกระดาษคอนเทนจึงมุ่งสั้นนุ่มเต็มจีกระดาษคอนเทนปิดประตูสายสับชนามนมันนั่งเจ้าให้ไอ้ที่จะกรองสูบพลังสัตว์แต่บัดบังคับแต่นิมิตใส่คือเปิดจิตไปบ้าพระกระเอาคอนเทนมาบ้าลำหอเปลวดินบ้าระบาดติดปีนุ่งเจ็บระบาดแต่มุ้ยจังชมาอันเปิดตาแต่ตะการไปบ้านไอ้ที่นิ่งคือจิตมันจังให้เมื่อในใส่หนึ่งนิติ้นกู้แต่ประดอกการด้านในปราวิมดองตาปุ่นนิ่งจังตั้งเรื่องอันแต่ตะการนุ่งเวียนนานไหมชมจังตลบแต่ไงได้เกศสำหรับประปกจังตาปุ่นนิ่งจังดังเรื่องอัตตะการหมู่เวียดนามไงขย่มจังตลับตังทั้งไงได้แก่สำหรับประปกขย่มนี่มีจัดกัดถึงนิ้วอย่างนี้เนี่ยคลาหันตั้งปีปกัดชื่อสำหรับน้องนี่ลิงฮงภาษาหนึ่งน้องขึ้นได้มือจ ตื่นตอนนี้หายช่วงตั้งปีเนี่ยจับเพื่อเกิดกุดดอกคลุ้นใจนั่นจึงกรังสลบลังนั่งกระอักคนทินก็เตลเล็กคลุ้นในรู้จำสายรถในมินิไซเล็กกลางติดเอาก่อนในตั้งปีให้ยื้อกระปงแต่กึ่งปีเรืองคมคลุ้นสีติงสันสีติงสันมินตุกกระหอบเปลืองกรันต์คมกิดในขนมกุกมันต้อนประหารชีวิตกิตติเหตุอีกก็ประองจำไม่พลัดดมริจรำเลยกาปิยุบมิ้งยื้อมันดากัดกุกสดับลือโกนเซิงกำปองแต่เรียนอังปีเหตุพอลตรุสได้เนี่ยปราญกำปองแต่อ่านตัดดอตรุสได้คงจือเอาไว้ได้ยื้อมันเตากะกำเอาเตือนเนี่ยดอตียื้อก็นึกเขินดอเรื่องเสียติงสันบ่าวสันจียื้อนังเกหายเตากี้บังคับโดยขณีนุ้งจังประกอบจีปีบาจันคลังนะปริองโจจัดเรียนสดแบบนี้คือจีสำนักระบบปฏิจิตจีสเพ็มกุลบุรีเสียติงสันในยี่บาทได้ขนมใดมันพร้อมทั่วจะมีทบปนตายกี้มันตอนล้างการดมไหนอัดมินตุงประมาณหมกดมไหนนู่นทีมาอย่างทีเออพวกนกโกนกลัวสาเสียสร้างคุณสมบัติจีจันเลือกการกองคณิตเออบ่าวยืนในแต่บังคอมกี้จังเสียติงสันก็ประกอบจีมันทั่วก้าเอาไปจัดไปทำได้ทวินจังคือมันล้อตะวินทีมาอย่างทิศบ่าวยืดดาตัวกี้ดอกใบนี้มือตื้อดูจีมีนจันจึงอิดไปย้อยดูจีเนปรองจังดอนเลนสิติสันมินทีตาบอกไปแต่ละยุลยังไม่ได้ตื้อปรองสลันมันตรีสลันมันตรีมีนก้นสบัดคือจีตรงเวอร์บอสได้มีนปริปัญญาหยินอันนี้ยิ่งถ้าจีมนุษย์เต็มด้วยสลายยานุสลายสุดไอ้ทวินจึงกำรูรบบนจำนวนกระดประเป็นตัวล้าก็ไอ้กับพิบนั่งกับเนื้อระบายยืนได้เหมือนทีประกฏเลยจังยืนหนึ่งใจยืนเป็นจี้ชุบสุดอย่างไม่ตีได้สิติงสันคือจะเนื้อมินเต็กกับซอลมินปนแต่เนื้อขมิ้นมินจัดจ้องชนะบ่ประอังสลายเนื้อมินเต็กกับซอลคือกู้แต่ในน